পশ্চিম কাৰ্বি আংলঙৰ একমাত্ৰ বিধানসভা সমষ্টিৰ বাবে কংগ্ৰেছ, ASDC, NPP, JDU আৰু দুই নিৰ্দলীয় প্ৰাৰ্থীও দাখিল মনোনয়ন পত্ৰ। 17 নং বোকাজান বিধানসভা আৰু 19 নং ডিফু বিধানসভা সমষ্টিৰ বাবে কংগ্ৰেছৰ পৰা চুম ৰংহাং আৰু ৰতন ইংতিৰ মনোনয়ন। ৰংমাণ্ডুত ধনীৰাম ৰংপি memorial ME school সপ্তাহ দুদিনীয়া কাৰ্যসূচীৰ উলহ মালহেৰে উদযাপন। নমস্কাৰ, অসমীয়া প্ৰাইম টাইম বাতৰিলৈ স্বাগতম জনাইছো। ষ্টুডিঅ'ত মই ৰাণী তিমুপি। এতিয়া আগবাঢ়িছো প্ৰথমটো খবৰলৈ। পশ্চিম কাৰ্বি আংলং জিলাৰ 20 নং বৈঠালাংচৰ একমাত্ৰ বিধানসভা সমষ্টিৰ বাবে শুকুৰবাৰে HSDC, ASDC, NPP আৰু JDUৰ প্ৰাৰ্থীয়ে পৃথকে পৃথকে মনোনয়ন পত্ৰ দাখিল। একমাত্ৰ বিধানসভা সমষ্টিটোৰ বাবে আজি মনোনয়ন দাখিল কৰিছে সৰ্বমুঠ 11 গৰাকী প্ৰাৰ্থীয়ে। 20 নং বৈঠালাংচ সমষ্টিৰ বাবে আজি পৃথকে পৃথকে মনোনয়ন দাখিল কৰিছে ক্ৰমে ASDC হৈ প্ৰতিমা ইংতিপি, JDU প্ৰাৰ্থী হৈ সীমা ইংতিপি, ৰাষ্ট্ৰীয় হিন্দী সমাজ হৈ প্ৰবীণ হানছে, NPP হৈ ৱেলকাম তেৰণে মনোনয়ন দাখিল কৰাৰ উপৰিও নিৰ্দলীয় প্ৰাৰ্থী হিচাপে ক্ৰমে ৰীণা বেপী আৰু বাবু তেৰণে দাখিল কৰিছে মনোনয়ন পত্ৰ। পোনপ্ৰথমবাৰৰ বাবে নিৰ্দলীয় হৈ সমষ্টিটোৰ বাবে মনোনয়ন পত্ৰ দাখিল কৰিছে বাবু তেৰণ। আনহাতে কংগ্ৰেছৰ হৈ মনোনয়ন দাখিল কৰিছে আগষ্টিন ইংহিয়ে। ইয়াৰ কেইদিনমানৰ আগতে বিজেপি প্ৰাৰ্থী সমষ্টিটোৰ বাবে ইতিমধ্যে দাখিল কৰা হৈছে মনোনয়ন পত্ৰ। উল্লেখযোগ্য যে বেটী বাচাও বেটী পঢ়াও শ্লোগানেৰে সৰ্বদা মহিলা ভোটাৰসকলক আকৰ্ষিত কৰিব বিচৰা বিজেপিয়ে পাৰ্বত্য জিলা ডিমা হাছাওৰ একমাত্ৰ হাফলং বিধানসভা আসনখনক বাদ দুই পাৰ্বত্য জিলা পূব কাৰ্বি আংলং আৰু পশ্চিম কাৰ্বি আংলঙত চাৰিওটা সমষ্টিতে প্ৰক্ষেপ কৰা নাই মহিলা প্ৰাৰ্থী। মহিলা বিজেপি কৰ্মকৰ্তাৰ মাজত সুযোগ্য সদস্যৰ অভাৱত নে, নে ৰাজকীয় সোণৰ আসনত কদাপিও মহিলাক এৰি দিব নোখোজা তথাকথিত সামন্তবাদী পুৰুষ সদস্য তথা নেতাৰ ইচ্ছাকৃত মানসিকতা। বিষয়টো বিজেপি মহিলা কৰ্মকৰ্তাসকলে নিশ্চয় আহিবলগীয়া সময়ত বিশ্লেষণ কৰি চাব। Siklo kedi. Kalanglo. Nangli asong ke? Neli song lake Janata Dal United National Party. Ne nonsi akimi lang apot a party ta, sitame neli ning kachethe isi dolo, sitame ke-undun, mane puthekthe politics alam akam pinak apot lake un-e puta undet ta thek, un-edet ta unthudet ta thek, lasi neli abangke, neli ning chethe abangke, neli ning chethe abangke do, lasi lata isi National Party apot, athema non politics kadokave ta chini hurlo, a BJP punon, Congress punon, lasi la kadokave a party aphan ta abang chini apotsi, lasi non neli abang ta lata National Party lo apotsi neli ta un-an pen ke bor-i ponji lapen ke kachipi-undundetji aphansi neli kakemang dam dolo. Nangli pameme det tahai, nangtum chini lang apotsi neli than nangkokpo, neli APHLC a party along dobom lang. We are still progressing, we are still improving, lapen netum ke APHLC pen dambom lang. Lapen ke neli Vothatlangso along APHLC atum alongsi non ta klembom. Lapen ke nelitum ke APHLC atum ke netum ke morally ke arlo kedo. Non athak ke neli ke independent thur nangkoklo tahai. APHLC pen ke Bikram Hanse si thurdunlo. Lapen neli ke independent lo. Sitame nelitum ke APHLC lapen nelitum ke kita isivet akemang lo. Nelitum ke Sixth Schedule along pulo tangte keche aso atum ke vote ta nangjokdunde la. Penang an amonit Congress along chetodunlo. Non kevangji election aphan, lasi atumi la monit kelang pen youth a candidate Congress pen kejong pen isi akhameme alam abangke lapu helo je ilitum non kevangji election ke more than 20,000 votes pen 20 nong Baithalangso homosti Congress haipo pusi neli ning chethelo. Nangli akemang kopi pilo? Neli kemang abangke lapu helo, ilitum akemang long standing kemang labangke Article 244A. Ilitum Congress a manifesto along ta laso akemang abang biponlo. Lasi Congress jongsi state along vanglo pulote ilitum laso kemang abang pachunponpo, ako lake chunvekpo. Council akehoi atum aphan control det lason ave netum ke. Si netum ke labangso a domination abang ke dongthri abang kepejokji aphan netum ke lasi NPP ke Assam Pradesh pu ave. Netum ke Assam along cherap ave. Party abang ke. Netum ke NPP Hills Autonomous Unit. Netum ke a relation ke central abang ke direct. Netum ke Assam dam nangnelo on any matters. Hini lama abang ke kaprek a party atum ason ra dak local a leader atum ke Hemprek aphan support pupo, central sorkar ke pulang kali. Itum abang lake open lo lake. Hamrenor পৰা সুন্দৰ ক্ৰয় আৰু বৈঠালাংচৰ পৰা জাছন ৰিপৰ্ট, কাট নিউজ। 17 নং বোকাজান বিধানসভা আৰু 19 নং ডিফু বিধানসভা সমষ্টিৰ বাবে প্ৰাৰ্থিত্ব টিকট লাভ কৰাৰ পিছতে জিলা কংগ্ৰেছৰ দুগৰাকীকৈ প্ৰাৰ্থীয়ে দাখিল কৰিছে মনোনয়ন পত্ৰ। শুকুৰবাৰে বিকাৰ সমৰ্থকক লগত লৈ অসম চৰকাৰৰ পাৰ্বত্য উন্নয়ন মন্ত্ৰী চুম ৰংহাঙে জিলা উপায়ুক্ত কাৰ্যালয়ত মনোনয়ন দাখিল কৰে। আনহাতে কাৰ্বি স্বায়ত্ত পৰিষদৰ প্ৰাক্তন কাৰ্যবাহী সদস্য ৰতন ইংতিয়েও লগত সমৰ্থক নেতা তথা কৰ্মকৰ্তাক লৈ বোকাজান সদৰ মহকুমাৰ কাৰ্যালয়ত দাখিল কৰে মনোনয়ন পত্ৰ। দুয়ো প্ৰাৰ্থীয়েও এটা সময়ত কংগ্ৰেছ দলৰ হৈ পৰিষদৰ নিৰ্বাচনত অৱতীৰ্ণ হৈ জয়লাভ কৰি শাসকীয় কংগ্ৰেছ চৰকাৰৰ শাসনকালত কাৰ্যবাহী আসন শুৱনি কৰিছিল। মাজতে গেৰুৱা দলত যোগদান কৰিছিল আৰু পুনৰ কংগ্ৰেছ দললৈ প্ৰত্যাৱৰ্তন কৰে আৰু আগন্তুক বিধানসভা নিৰ্বাচনত কংগ্ৰেছ দলৰ হৈ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছে বিৰোধী দলৰ বিপৰীতে। মানুহ already decided যে আৰু সি 100% ৰাইজৰ আগত যাব যে আমাক ভোট দিব লাগে বুলি। কি লৈ যাব, কি মন্তব্য মাৰিব, যিমানটো আছে তো চব মিছা কথা, ঝুমলাবাজিয়ে কৰি আছে। এক দুইটা কাম কৰিলে এইটো কোনোবা যিটো ইলেক্টেড হোৱাৰ পিছত এক দুইটা কাম কৰিলে সেইটো কাম কৰিছে বুলি নহয়। আমি সদায় চিন্তা কৰিম, উন্নতি হৈছে, ডেভেলপমেণ্ট হৈছে বুলি ক'লে আমি কি কৰিম যে ৰাস্তা পদূলি, আমাৰ ইকনমিক চিষ্টেম কিমান ডেভেলপ হৈছে, আমাৰ যিটো এডুকেশ্যন চাইডত কিমান পাৰ্চেণ্টেজ আমি আগুৱাই গৈছোঁ। এতিয়াতো খালি বস্তুকেইটাৰ দাম বাঢ়ি আছে, আমাৰ হস্পিটেলকেইটা কিমান আগবাঢ়িছে, কিমান ডেথ পাৰ্চেণ্টেজ কমিছে, সেইবিলাক কথাই ডেভেলপমেণ্ট বুলি কয়। কিন্তু ইয়াত একো হোৱা নাই। যিটো গাঁও অঞ্চলত আজিলৈকে কিনো কাম কৰিছে, এক দুইটা টাউনত কৰি পেলাইছে, এইটোৱে আছে, বাকী একো কৰা নাই। এইটো কাৰণে কি কথা লৈ বিজেপিয়ে ভোট খুজিব, এইটো আমাক কওক, আমাক এইটো সোধক। এইটো ৰাইজে এতিয়া বিচাৰি আছে, জানিব বিচাৰি আছে। বিজেপি 5টা বছৰ খালি ঝুমলাবাজিতে গ'ল। অৰুণ লেকথেৰ ৰিপৰ্ট, কাট নিউজ। পশ্চিম কাৰ্বি আংলং জিলাৰ ৰংমানডুত ধনীৰাম ৰংপিল memorial ME school সপ্তাহ দুদিন ধৰি বিস্তৃত তথা বৰ্ণিল কাৰ্যসূচীৰে উদযাপন কৰা হয়। ৰংমান ME স্কুলৰ প্ৰধান শিক্ষকৰ সৌজন্যত স্কুল সপ্তাহৰ প্ৰধান তোৰণৰ উদ্বোধনেৰে দুদিনীয়া কাৰ্যসূচীৰ শুভাৰম্ভ কৰা হয়। KSA ৰংমানডু উপশাখাৰ সৌজন্যত উদযাপিত ৰংমানডু ME school সপ্তাহৰ দুদিনীয়া কাৰ্যসূচীটোত পিছপৰা অঞ্চলটিৰ লোকসকলক শিক্ষাৰ প্ৰতি সজাগতা আনিবৰ বাবে বিভিন্ন অনুষ্ঠান সামৰি লোৱা হয়। কণ কণ ছাত্ৰ-ছাত্ৰীৰ মাজত খেল ধেমালি অনুষ্ঠিত কৰি পৰাপক্ষত আনন্দমুখৰ তথা মনোৰঞ্জনমূলক কৰি তুলিবলৈ প্ৰচেষ্টা কৰা হয়। 10 আৰু 11 মাৰ্চৰ দুদিনীয়া অনুষ্ঠানত KSA কেন্দ্ৰীয় কমিটিৰ সভাপতি থাংচিং তিমুং, উপ-সভাপতি মোহন ইংতি কাথাৰ, কাৰ্বি আংলং স্বায়ত্ত পৰিষদৰ মাইনৰিটি বৰ্ড অধ্যক্ষ জয়সিং টিছো প্ৰমুখ্য KSA Hamren আঞ্চলিক শাখা কমিটি, KSA ৰংমানডু উপশাখাৰ কমিটিৰ বহুকেইগৰাকী বিশিষ্ট ছাত্ৰ নেতাসকল উপস্থিত থাকে। Charlidun longpo pusi nelitum mathalo. Lasi halabangso Dhoniram Rongpi ME School along la full fledged kaselamji along tame government pen kachingki along nelitum Karbi Lo Charli Asong Central Executive Committee pen alangtum dode sangsi cherapdunpo pusi pini labangso amei along dun cheparai ponlo. Lapen labangso ahavar mo kevangjilang toklang kepaphrang thekji aphan nelitum aningkanvang tame lason social awareness, education awareness lapen sport week abang bipo pusi pini nelitum labangso amei along pini nelitum isi permanently activities kepathikpo lasonsi mandetlo. হামৰেণৰ পৰা সুন্দৰ ক্ৰ ৰিপৰ্ট, কাট নিউজ। বিৰতিৰ পিছত পুনৰ বাতৰি মজিয়াত। আজিকালি যিকোনো পাৰ্টি মানে কাঞ্চ juice. By the ৱে, তই কমলাৰটো খাইছিলি নে আনাৰসৰটো? পাহাৰীয়া কমলা আৰু আনাৰসৰ পৰা তৈয়াৰ কৰা কাঞ্চ জুচ সম্পূৰ্ণ বিশুদ্ধ। কাঞ্চ জুচ খাওক, জীৱনৰ মজা লওক। কাঞ্চ জুচ। আজিকালি যিকোনো পাৰ্টি মানে কাঞ্চ জুচ। By the ৱে, তই কমলাৰটো খাইছিলি নে আনাৰসৰটো? পাহাৰীয়া কমলা আৰু আনাৰসৰ পৰা তৈয়াৰ কৰা কাঞ্চ জুচ সম্পূৰ্ণ বিশুদ্ধ। কাঞ্চ জুচ খাওক, জীৱনৰ মজা লওক। কাঞ্চ জুচ। বিৰতিৰ পিছত পুনৰ বাতৰি মজিয়াত। কাৰ্বি পৰিষদৰ MACৰ পৰা বিধানসভা নিৰ্বাচনলৈ যাত্ৰা কৰা প্ৰাৰ্থী দৰসিং ৰংহাঙক ডকমকাত বিজেপি সমৰ্থকে শুকুৰবাৰে জনায় বিপুল আদৰণি। কৰকাণ্ঠি ৰাইজে উষ্ম আদৰণি জনায় কংগ্ৰেছৰ পৰা টিকট লাভ কৰা প্ৰাৰ্থী সঞ্জিত তেৰণকো। মহামায়া সমষ্টিত থকা বিভিন্ন মৰ্চাৰ নেতা তথা কৰ্মকৰ্তাই বিপুলভাৱে জনোৱা আদৰণি অনুষ্ঠানত প্ৰাৰ্থীগৰাকীয়ে আগন্তুক বিধানসভা নিৰ্বাচনত বিজেপি দলে বিপুল ভোটত জয়ী হ'ব বুলি মত ব্যক্ত কৰে। লগতে কাৰ্বি আংলং ৰাইজৰ আকাংক্ষাৰ 244 কৰ ধাৰা আহিবলগীয়া বিজেপি কাৰ্যকালত কাৰ্যকৰীৰ বাবে প্ৰয়াস কৰাৰ প্ৰতিশ্ৰুতি দিয়ে। আনহাতে পোন প্ৰথমবাৰৰ বাবে কংগ্ৰেছ দলৰ হৈ বিধানসভা নিৰ্বাচনী যুঁজত অৱতীৰ্ণ হোৱা প্ৰাৰ্থী সঞ্জিত তেৰণীয়েও দলীয় সমৰ্থক ৰাইজক লৈ কৰকান্থি সমষ্টি মহামায়া আৰু হাওৰাঘাট তিনিআলিত নিৰ্বাচনী প্ৰচাৰ সভা অনুষ্ঠিত কৰে। Non ningje nithom angbong dak Howraghat LA constituency arlo nelitum dak a-leader do-an party klembangphu mondol president pen chenglok MAC, EM atum pen chingki chethan keklem dam ateng pulo tangte nelitum ke ongdung avote pensi haiponji. Athe pi apotlo ma chu kedamtang Joyram Engleng alangli kehai ahut ke 6000 nia avote a-different pensi alangli hailo. Halaso ke council along Congress a-government. Pen town along anta Congress a-government. Congress a-government dobom ahut jongsi 5-6000 byodhan pen hai. Pini ke long throksi Howraghat constituency arlo la MAC constituency anta EM, MAC do anta BJP. Town along do anta BJP atumsi pini chari ponbom. LAMPS along do anta BJP asong pensi pini chari ponbom. Lapu pulo tangte ongdung avote pensi haiji pen te ladak pine birodhi a-party atum aphan ajakong ave bapu kapinrem alam kali. Seta alanglitum atum pen chedan meme a-birodhi a-party lapen a-candidate do pu neli matha ponpe. Keklem pon nang ke dolang. Asong angbong pen ke ilitum ta chethanverlo. Je ajir dingklui pen Karbi Anglong pen Dima Hasao arat atum hemprek kehang Article 244 implementation alamthe aputhak neli jakong bidi do-an neli klem chesongdunji pusi lamchak ipilo. Pente MOU pen MOS ke pachun pon un-e dolang. La hitame neli pachun pon pameji aphan jakong bidi do-an chap cherap unpo pen klem unpo pusi neli lamchak chipilo. Pen anparte sai chetiki atum aphan, bepar so keklem atum aphan, lapente ason ason itum kachithur akai sai dolang, lahai kadokave amo council a-CM, EM atum pen cherap pen state along tame, central along tame, tangka maha itum kevanji aphan abang bor-ipo, si laso pen aphi lahai amukha la chutuki chuphujo lapente bepar anat tame paingthur aphan pa bor-i ponvek nangji pusi neli bor-i ponpo pen klem ponji nangtum angno laso channel pen neli chechai. Dokmoka পৰা জেমছ মিলিকৰ ৰিপৰ্ট, কাট নিউজ। অসমৰ প্ৰায়বোৰ জনগোষ্ঠীৰে সমাজখনৰ যুৱকসকলৰ জিৰণি ঘৰ অৰ্থাৎ ডেকা চাং প্ৰচলন আছে। পশ্চিম কাৰ্বি আংলঙৰ আমৰি সমষ্টিত বসবাস কৰা তিৱা জনগোষ্ঠীৰো তদ্ৰূপ ডেকা চাং তথা সমাধিৰ প্ৰচলন আছে। আৰু আমৰিৰ মৰক গাঁৱত নৱনিৰ্মিত সমাধি শুভ উদ্বোধন কৰা হয় বৃহস্পতিবাৰে। তিৱা জনগোষ্ঠীৰ পৰম্পৰা মতে কুকুৰাৰ কণীৰে ভূমি পূজন কৰি অনাগত দিনত অপায় অমংগল নহ'বৰ বাবে ভূমি দেৱতাৰ পৰা আশীষ বিচাৰে। সমাধিৰ জৰিয়তে তিৱা সমাজৰ বহু সামাজিক সমস্যা সন্দৰ্ভত আলোচনা বিলোচনাৰ লগতে উন্নয়নৰ কাম কাজৰ ওপৰতো আলোচনা বিলোচনা কৰা হ'ব। লক্ষণীয়ভাৱে এই সমাধিত তিৱা মহিলা তথা গাভৰুৰ প্ৰৱেশ নিষেধাজ্ঞা থকাৰ কথা ব্যক্ত কৰে অঞ্চলটোৰ জ্যেষ্ঠ ব্যক্তিসকলে। বিশিষ্ট সমাজকৰ্মী ইমলাং লুংফুয়ে সমাধি তেখেতৰ ভাষণ প্ৰসংগত সমাধিৰ ওপৰৰ চৰ খেৰেৰে বন্ধাৰ ব্যৱস্থা কৰাৰ বাবে প্ৰতিশ্ৰুতি দিয়ে। আমৰিৰ পৰা পিৰতনীয়া ৰিপৰ্ট, কাট নিউজ। আজি অসমীয়া প্ৰাইম টাইম বাতৰিটো ইমানতে সামৰিছো। ধন্যবাদ।